హలో హాయ్ ఎవ్రీవన్. ఇక నేను మీకు రూబీ నెక్లెస్ చూపిస్తున్నానండి. ఇది నేను సర్వనా స్టోర్ లెజెండ్లో చెన్నైలో కొన్నాను. ఇప్పుడు చూసారంటే ఈ రూబీస్ కొంచెం పెద్దవి వస్తాయి. ఇదంటే పెద్దది రావడం వల్ల లుక్ చాలా బాగుంటుంది. అందుకనేసి సింగిల్ లైన్ తీసుకున్నాను నేను. కానీ దానికి ఈ పక్క ఆ పక్క చిన్న ఫ్లవర్స్ లాగా వచ్చాయి. ఆ ఫ్లవర్స్లో కూడా చిన్న చిన్న రూబీస్ వచ్చి ఫ్లవర్ లాగా ఉంది కదా అది. సో లుక్ కొంచెం ఎక్కువగా ఇస్తుంది. కావాలంటే సెంటర్లో పెండెంట్ కూడా చేంజబుల్ పెండెంట్ ఏమైనా ఉంటే వేసుకోవచ్చు. బట్ ఈ రూబీస్ ఇక్కడ చూపిస్తున్నట్టుగా పెద్దగా రావడం వల్ల అది పెండెంట్ వేయకపోయినా కూడా చాలా చాలా బాగుంటుంది. నేను పెండెంట్ వేయకుండానే వేసుకుంటాను నెక్ పీస్. ఇది నాకు అరౌండ్ 40,000 to 45,000 రూపీస్కే పే చేశాను నేను. ఫ్రంట్ నెక్లెస్ వచ్చి 17 గ్రామ్స్ అరౌండ్ ఉందండి గోల్డ్. బ్యాక్ చైన్ మళ్ళీ 5 గ్రామ్స్, టోటల్ అరౌండ్ 22 to 23 గ్రామ్స్ ఉంది. రూపీస్ ఇవి ఒరిజినల్ రూపీస్. దానివల్ల క్యారెట్ కింద అని తీసుకున్నారు అప్పుడు నా దగ్గర. నేను ఇది కొని అరౌండ్ 3 years అవుతుందండి. బట్ అయితే ఇది వేసుకుంటే అట్రాక్షన్గా ఉంటుంది.